พี่น้อง ผู้ข้ามาแสดงความดีใจกับนก พงศกร กับน้องอาอาย สกุณาพร ได้แสดงต่อหน้าพระพักตร์ของสมเด็จพระเทพ พี่น้องเอ๋ย เนื่องในโอกาสที่พระองค์เสด็จพระราชดำเนินส่วนพระองค์ทรงงานในโรงเรียนบ้านค้อดอนแคน ในโครงการด้วยรักและห่วงใยในพระราชูปถัมภ์ วันอังคารที่ 18 พฤศจิกายน 2568 ณ โรงเรียนบ้านค้อดอนแคน ตำบลค้อใหญ่ อำเภอกู่แก้ว จังหวัดอุดรธานี ขอบพระคุณครูบาอาจารย์ทุกท่านที่ให้หมอลำเสียงวิหค นก พงศกร เป็นส่วนหนึ่งสำคัญในการต้อนรับพระองค์ครั้งนี้ครับ ขอให้พระองค์ทรงพระเจริญยิ่งยืนนาน โอ้ย จะแม่นเป็นบุญหลายสายยาวได้แสดง พี่น้องเอ๋ย รู้สึกเป็นเกียรติและภาคภูมิใจ อันหาที่สุดไม่ได้ ครั้งหนึ่งในชีวิตผมกับลูกได้แสดงต่อหน้าพระพักตร์ ลำต่อกลอนทำนองขอนแก่น กลอนอุสาบารส แต่งโดยหมอลำเพชรราช พระธาตุขามแก่น ถวายรับเสด็จสมเด็จพระกนิษฐาธิราชเจ้า กรมสมเด็จพระเทพรัตนราชสุดาสยามบรมราชกุมารี สาธุ เป็นหยังบุญหยังคุณ ก่อนสิแสดงนอนกะบ่หลับ พะนะว่านั่นน่ะ ตื่นเต้นล่ะเนาะ สิได้โชว์ผลงานของหมอลำเสียงวิหคอลังการโชว์ต่อหน้าพระพักตร์พระองค์ ลำอุสาบารส พะนะว่านั่นน่ะ ไปฮอดแต่เช้าตื่นมืนตา พี่น้องเอ๋ย แต่งองค์ทรงเครื่อง ใส่ชุดสีดำไว้อาลัยเนาะ น้องอาอายกลับไป นก พงศกรกลับไป พี่น้องเอ๋ย โอ้ย แสดง พระองค์ทรงถ่าย จับมือถือถ่ายรูป ถ่ายวิดีโอ ถ่ายคลิปนี้ พระองค์ก็ได้ โอ้ย สาธุ โอ้ยเนาะ ได้แสดงต่อหน้าพระองค์บุญหลายแล้ว อีพ่ออีแม่ข้อยเอ๋ย โอ้ ดีใจนำนก พงศกร ได้รับเสด็จซื่อๆ เฮาก็ว่าดีใจแล้วเนาะ อันนี้ได้แสดงต่อหน้าพระพักตร์พร้อม โอ้ สาธุ ขนคิงลุก ขนหัวลุก อีพ่ออีแม่ข้อยเอ๋ย ได้แสดงต่อหน้าพระเทพ โอ้ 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 ข้อยสั่น อีแม่ข้อยเอ๋ย นับ ผู้จัดการใหญ่ก็มาเขียน นับเป็นพระมหากรุณาธิคุณ อันล้นพ้นอย่างหาที่สุดไม่ได้ นก พงศกร และอาอาย สกุณาพร หมอลำเสียงวิหคอลังการโชว์ ลำถวายต่อหน้าพระพักตร์สมเด็จพระกนิษฐาธิราชเจ้า กรมสมเด็จพระเทพรัตนราชสุดาสยามบรมราชกุมารี โอกาสเสด็จพระราชดำเนิน ณ โรงเรียนบ้านค้อดอนแคน ตำบลค้อใหญ่ อำเภอกู่แก้ว จังหวัดอุดรธานี เทิงเพจคนฮักบอสนุ ผู้ใดก็มาชื่นชม ว่าเป็นเกียรติ เป็นศักดิ์ เป็นศรี เป็นเกียรติต่อครอบครัว เป็นเกียรติต่อหมอลำเสียงวิหค เป็นเกียรติต่อหมอลำอลังการโชว์ เป็นเกียรติต่อพี่น้องอุดรธานี เป็นเกียรติต่ออำเภอกู่แก้ว โอ้ย แสดงต่อหน้าพระพักตร์ โอ้ ขนคิงลุก อีพ่ออีแม่ข้อยเอ๋ย เป็น โอ้ย เนาะ เป็นผู้มีบุญหนักสักใหญ่ มีบุญญาธิการอันสูงสุด พระเทพรัตนราชสุดาเนี่ย คันผู้ใดได้เข้าเฝ้าเนี่ย โอ้ย เป็นหยังบุญหยังกุศล พี่น้องเอ๋ย นั่นแล้ว บัดนี้บ่ได้เข้าเฝ้าซื่อๆ ได้แสดงพร้อม สาธุ ให้เจริญรุ่งเรืองเด้อ เทิงนก เทิงอาอาย เฮ็ดหยังก็ให้ขึ้นเด้อ เฮ็ดเพียงตีนให้เจ้าขึ้นเพียงตา เฮ็ดเพียงขาให้เจ้าขึ้นเพียงคิ้ว เฮ็ดเพียงนิ้วให้ขึ้นเพียงเกล้าเพียงกระหม่อม เฮ็ดหมอลำเสียงวิหค เฮ็ดหมอลำอลังการโชว์ก็ให้จวด จวด จวด พู้น ฮอดเมืองฟ้าเมืองสวรรค์พู้น ความดังมันจวดขึ้นจั่งบั้งไฟยโสธรนี่เด้อ ดีใจนำ ดีใจนำ ผู้ข้าเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ